네, 여러분들 안녕하세요. 숨은 맛집을 찾는 채널 대한민국 숨은 맛집입니다. 오늘 제가 선택한 숨은 맛집은 충주 앙성에 있는 장수덕 장작구이집입니다. 굉장히 여러분들 분위기부터가 데이트 코스, 가족 외식 코스로 알려져 있는데, 골프장 손님들도 굉장히 많이 찾는 맛집이라고 알려져 있습니다. 주차장도 굉장히 넓고요. 보시면은 장작구이 여러 가지 메뉴가 있습니다. 고기 종류도 있고 추어탕이 내장탕도 있고 여러 가지 메뉴가 있는데, 전 메뉴 골고루 잘 나가니까 여러분들도 여기 충주에 놀러 오시고 하면은 커플들끼리, 친구들끼리, 가족분들끼리 오셔가지고 좀 맛있는 거 드시고 장수덕 장작구이에서 힐링하고 가셨으면 좋겠습니다. 한번 안으로 들어가서 찍어봤는데 정말 가게 분위기가 실제로 보시면은 정말로 분위기가 그냥 작살납니다, 여러분들. 네, 한번 오신 분들이 계속해서 이용해 주시더라고요. 네, 메뉴판 보시겠습니다. 네, 지금 오리 장작구이, 오래 훈제, 왕갈비 여러 가지 메뉴가 있고 이렇게 식사 메뉴 따로 있습니다. 주어탕, 내장탕, 소머리국밥, 해장국. 메뉴도 나중에 바뀔 거라고 합니다. 네, 조금 있으면은 다른 메뉴도 바뀌실 거니까 여러분들도 어떤 메뉴가 바뀌는지 충주에 오시면은 장수덕 장작구이 이용 바랍니다. 예약도 가능하고요. 굉장히 맛있습니다. 정말로 맛있기 때문에 맛 하나쯤은 보장하니까 꼭 한번 방문해 보시기 바랍니다. 이상 숨은 맛집인 장수덕 장작구이였습니다.